พ่อใหญ่ซีครับ นี่ครับ มีผัดกะเพราเผ็ดๆ ส้มเนื้อ ลาบเนื้อ ซอส ซี้นแห้งเต็มอาญาเลยพี่น้อง ผักก็สดๆ พริกสดๆ ครับ มีประมาณนี้นะครับเนาะ นี่ครับ นี่ แซ่บอีกคือเก่าพี่น้องเอ้ยนะครับ นี่ก็ส้มวัว ข้าวเหนียว นึ่งออกมาใหม่ๆ มาครับ ลุยกับพ่อใหญ่ซีบัดนี้มา กินข้าวกับพ่อใหญ่ซีเด้อครับ ส้ม เอาบังลาบไว้บ่พี่น้อง ให้พี่น้องเบิ่งซะดิ นี่ ลาบขมๆ อำๆ ทอดเนี่ย พี่น้องที่กินอีหยัง มา ลุยกับพ่อใหญ่ซี ลาบเอามาใหม่ๆ เด้อพี่น้องเด้อ ลูกโดดพร้อม ผักบรอกโคลี เอาสิ กินยังไงพี่น้อง แซ่บ ลูกโดด ลาบสุกเลยพี่น้อง คุยครับไม่ไง ข้าวเป็นข้าวแลง โอ้ย อายห้วนเนาะ มาใหม่ ผัดข้าวสดเอาพี่น้องเอ้ย ถ้วยบักใหญ่เลยพี่น้อง เอ้ย แนวกินแม่ จังใดที่กินเบิด จังใดที่กินเหลือ ส้มเนี่ย แข็งน้ำตาลดีดี ส้มดีดีพี่น้อง เฮ็ดใส่ตู้เย็นไว้ กัดดูดาวเพื่อกิน ส้มอะไร กินเมื่อไหร่ ดูดาวเอาคือกินนะ ได้กินเองพี่น้อง ง่ายดีครับ คุยครับมี ขึ้นทางความกุ้มเนื้อทอด แซ่บอีหลี พี่น้องครับ สดออกมันหลาย ใส่พริกหยวกไง พริกหยวกหน่อย เบิด พี่น้องแซ่บ มีลูกโดดใส่พร้อมเลยพี่น้อง ลาบ เอาง่ายเนาะ ข้าวเหนียวข้าวเหนียว เอา อย่างหัดก็ปล่อยแป้งกัดปากเลยพี่น้อง ใส่พริกป่นแดงนี่ไว้ บ่แม่นหลายเด้อ แซ่บ แซ่บพี่น้องเอ้ย นะ ข้าวแลงข้าวเหนียว ส้มงัวดูดดากเลยพี่น้อง ครับ คือหวานครับ สุดเท่านี้แล้วพี่น้องเนาะ ลาบงัวทอดเนื้อ ผัดกะเพรา ต้องกินหยัง ส้มเนื้อ ครับ มีคำบรรยาย อยากกินอีหยังพี่น้องเอ้ย หากพริกหน่อยให้นำ ลูกโดด ข้าวหนึ่งมาแล้ว ก็หนึ่งหมกให้ ใส่ถุงพลาสติกที่มันค่อยฮ้อนโดดพี่น้อง ในเบิดมื้อเบิดค่ำก็บ่เย็น ครับ คลิปกินข้าวมื้อวันอาทิตย์ สุขสันต์วันอาทิตย์นี่ก็เอาไว้ส่ำนี้นะครับเด้อ ลาบเนื้อแซ่บๆ ส้มงัวหน่อย ส้มเนื้อ ทอดเนื้อเต็มๆ เลย ผัดกะเพรา ถ้ามักก็อย่าลืมฝากกดไลค์กดแชร์เลยนะครับเด้อ บ้านน้อยๆ พ่อใหญ่ศรีฝรั่งเศส ฝากไว้ในอ้อมอกอ้อมใจของพี่น้องนำนะครับนะ FC ทั่วโลก หรือว่าเพื่อนเก่าเพื่อนใหม่ครับ ผมขอว่าสวัสดีครับผม บ๊ายบาย อาทิตย์กินยังไงพี่น้อง แซ่บ ลูกโดด ลาบสุกเลยพี่น้อง มื้อ คุยครับ ไม่ไง ข้าวเป็นข้าวแลง เดี๋ยวไอ้ห้วนเนาะ มาใหม่ ผัดกะเพราสดเอาพี่น้องเอ้ย ถ้วยบักใหญ่เลยพี่น้อง เอ้ย แนวกินแม่ง จั่งใดที่กินเบิด จั่งใดที่กินเหลือ ส้มเนี่ย แข็งน้ำตาลดีๆ ส้มดีๆ พี่น้อง เฮ็ดใส่ตู้เย็นไว้ กัดดูดาวเพื่อกิน ส้มอะไร กินเลยให้ ดูดาวเอาเพื่อกินนะ ได้กินเองพี่น้อง ง่ายดีครับ คุยครับ มีไง ขึ้นครับ กรอบกุ้ม เนื้อทอด แซ่บอีหลี พี่น้องครับ สดออกมาหลาย ใส่พริกหยวกไง พริกหยวกหน่อย เบิด พี่น้องแซ่บ มีลูกโดดใส่พร้อมเลยพี่น้อง ลาบ เอาง่ายเนาะ เขาเลี้ยงให้เหรอ ก็เท่า อย่างคัดก็ปล่อยแป้งกัดปากเลยพี่น้อง ใส่พริกป่นแดงนี่ไว้ บ่แม่นหลายเด้อพี่น้อง แซ่บ แซ่บพี่น้องเอ้ย นะ ข้าวแลงข้าวเหนียว หัวดูดดากเลยพี่น้อง ครับ คือหวานครับ สุดเท่านี้แล้วพี่น้องเนาะ ลาบงัว ทอดเนื้อ ผัดกะเพรา ต้องกินหยัง ต้มเนื้อ ครับ มีคำบรรยาย อยากกินอีหยังพี่น้องเอ้ย หากพริกหน่วยให้นำ ลูกโดด ข้าวนึ่งมาให้ ก็นึ่งหมกให้ บ่ใส่ถุงพลาสติกที่มันก็จะฮ้อนโดนพี่น้อง ในเบิดมื้อเบิดค่ำก็บ่เย็น ครับ คลิปกินข้าวมื้อวันอาทิตย์ สุขสันต์วันอาทิตย์นี่ก็เอาไว้ส่ำนี้นะครับเด้อ ลาบเนื้อแซ่บๆ ส้มงัวหน่อย ส้มเนื้อ ทอดเนื้อเต็มๆเลย ผัดกะเพรา ถ้ามักก็อย่าลืมฝากกดไลค์กดแชร์เลยนะครับเด้อ บ้านน้อยๆ พ่อใหญ่ศรีฝรั่งเศส ฝากไว้ในอ้อมอกอ้อมใจของพี่น้องนำนะครับเด้อ เอฟซีทั่วโลก หรือว่าเพื่อนเก่าเพื่อนใหม่ครับ ผมขอ